서해의 바람이 시간을 건너오는 곳, 실미도. 그곳에서는 오늘도 과거의 숨결이 조용히 흐르고 있습니다. 끝없이 펼쳐진 갯벌 위로 바람이 낮게 스쳐 지나갑니다. 아무도 없는 이 섬에서 들리는 소리는 단 하나, 바람. 하지만 그 바람은 단순한 자연의 소리가 아닙니다. 어쩌면 오래전 그날의 기억이 아직도 남아있는 건 아닐까요? 서해안의 잔잔한 물결과 드넓은 갯벌, 그리고 그 위에 홀로 떠있는 실미도. 지금은 고요하고 평화로운 풍경이지만 한때 이곳은 인간의 극한과 선택이 교차하던 장소였습니다. 실미도 사건. 그 이름만으로도 이 섬의 공기는 조금 더 무겁게 느껴집니다. 거친 바람을 맞으며 이름 없이 훈련을 견뎌야 했던 사람들. 끝을 알 수 없는 시간 속에서 그들은 무엇을 바라보며 버텼을까요? 그리고 어느 날 그들의 마음속에 쌓여있던 모든 것이 파도처럼 한 번에 밀려 나옵니다. 지금 이 순간 우리가 듣고 있는 바람 소리는 단순한 자연의 울림이 아닐지도 모릅니다. 그것은 지워지지 않은 기억, 말로 남기지 못한 이야기, 그리고 끝내 돌아가지 못한 사람들의 외침입니다. 바람은 사라지지 않습니다. 그날의 시간도 이곳에서는 아직 끝나지 않았습니다. 서해의 바다는 모든 것을 품고 갯벌은 모든 흔적을 감추지만 기억은 사라지지 않습니다. 실미도의 바람을 느끼는 그 순간 우리는 비로소 묻게 됩니다. 그날을 우리는 얼마나 기억하고 있는가?